ก็มาพบพ้อกับช่องน้องวุ้นพากินพาเที่ยวเนาะค่ะ มื้อนี้แม่น้องวุ้นสิพามาเฮ็ดกับข้าวเนาะค่ะ อาหารตอนเย็นของเฮาเนาะค่ะเนาะ ไปเบิ่งกันเลยจ้า บรรยากาศยามแลงบ้านแม่น้องวุ้นเนาะค่ะเนาะ ก็สิประมาณนี้ค่ะ นี่ คุณยาย คุณยาย สวัสดีค่ะหน่อยค่ะ คุณยายสวัสดีค่ะ เอา ยาย คุณยายค่ะ สวัสดีค่ะ คุณยายค่ะ วันนี้คุณยายไปเก็บไข่เพิ่งมานะคะ เดี๋ยวแม่น้องวุ้นให้ดูไข่ นี่ โอ้ วันนี้ได้หลายฟอง นี่นะคะ คุณยายกับตาหัวตะมาตาหน้าเนาะค่ะเนาะ ตาสวัสดีหน่อยค่ะ อันนี้คุณตาค่ะ คุณตาสวัสดีค่ะ น่ะ นี่ค่ะ มื้อนี้แม่น้องวุ้นก็สิย่างหมูเด้อค่ะ ย่างหมูแล้วก็ปิ้งปลาแห้งไปเฮือนี่ ปิ้งปลาแห้งไปเฮือเนาะค่ะ สิให้พ่อน้องวุ้นเพิ่นเป็นคนย่างเนาะค่ะเนาะ ย่างหมู ครัวบ้านเฮาก็จังซี่ล่ะจ้ะ เดี๋ยวแม่น้องวุ้นสิเอาเข้าไปซายก่อนนะจ้ะเนาะ ซายเข้าจ้า ร้อยจ้ะ เอาเข็มขัดไงนี่บ่ เอาไม่อยู่เข็มขัดที่ไหน พอตักมากินนะ จ้า เรียบร้อยแล้วค่ะ ตอนนี้เอาข้าวมาค่ะ ใส่เรียบร้อยแล้วจ้ะ เดี๋ยวเราไปเบิ่งพ่อน้องวุ้นย่างหมูกับปิ้งปลาอีกมื้อเนาะค่ะเนาะ หอมมากเลยจ้ะ พ่อน้องวุ้นเพิ่นปิ้งปลาแห้งกับปลาอีฮื้อเนาะค่ะเนาะ เดี๋ยวแม่น้องวุ้นสิให้เบิ่งใกล้ๆจ้ะ นี่ ปิ้งปลาแห้งปลาอีฮื้อจ้า กินกับตำบักถั่วจ้ะ ย่างหมูนำเนาะค่ะเนาะ เป็นเนื้อหมูสามชั้นจ้ะ ย่างหมูด้วย กะสิมีตำบักถั่วนำเนาะค่ะ กะสิมีย่างหมู ตำบักถั่ว แล้วก็ปิ้งปลาแห้งปลาอีฮื้อค่ะ เมนูบ้านเฮาเนาะค่ะเนาะ เดี๋ยวไปรอชมรอเบิ่งกันเลยค่ะ จ้า ปลาแห้งปลาอีฮื้อของเฮาก็ปิ้งเรียบร้อยแล้วเนาะค่ะเนาะ บัดนี้แม่น้องวุ้นก็สิมาตำบักถั่วเนาะค่ะเนาะ ไปเบิ่งนำกันเลยจ้า ตำบักถั่ว ครัวของแม่น้องวุ้นก็เป็นจังซี่เลยจ้า อยู่บ้านบ่คือจังอยู่กรุงเทพฯนะจ้าเนาะ ครัวก็สิหกหมู่จักหน่อย เดี๋ยวมาตำกันเลยเนาะค่ะเนาะ แม่น้องวุ้นก็ตำบักพริกแล้วเนาะค่ะเนาะ เดี๋ยวก็เอาถั่วลงตำเลยจ้ะ หยุดไว้ก่อนนะ มืดปะ ตำบักถั่วเลยจ้ะ หยุดเด้อ เดี๋ยวมาปรุงกันเลยเด้อจ้ะ โอ้ย มีน้องแม่น้องวุ้นกับพ่อเขา ใส่บักเขือเทศลงไปจ้ะ แล้วก็ไปให้พ่อใหญ่แก่อีก 200 แม่น้องวุ้นก็กำลังเฮ็ดแนวกินด้วยจ้า ซ้ ำ ใส่มะนาวนะคะ แม่น้องวุ้นก็ใส่มะนาวลงไปแล้วนะคะ แดกจ้า ครัวอยู่อันพี้กับอยู่พุ้นมันบ่คือกันนะจ๊ะ ครัวบ้านเฮามันก็จังซี่ ผงชูรสจ้า ตำบ้านๆ นะคะ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายเด้อจ้ะ สูตรของแม่น้องอุ่น น้ำตาลนิดนึงจ้ะ ยั่วเลยจ้ะ เห็นมันบุ เห็นอันต้นมะขั่วบ่ วันนี้ให้น้องอุ่นถ่ายคลิปให้เนาะจ้ะ เดี๋ยวจะไปเบิ่งผลงานเลยจ้ะ ว่าถ่ายออกมาสิเป็นจังได๋ ซิมเลยจ้า จ้า เรียบร้อยแล้วจ้า ตำบักถั่วของแม่อุ่น มาเบิ่งกันเลยจ้า นี่ ตำบักถั่วกินกับปิ้งปลาฮื้อจ้ะ ปิ้งปลาฮื้อปลาแห้ง แล้วก็ย่างหมู ใกล้เกินไป จ้า เสร็จเรียบร้อยแล้วจ้า เมนูที่สองนะคะ ตำบักถั่ว นี่ค่ะ สิมีตำบักถั่ว แล้วก็ปิ้งปลาฮื้อค่ะ เดี๋ยวเราไปเบิ่งย่างหมูนำพ่อน้องบุญกันเลยจ้า ไปเบิ่งกันค่ะ จ้า เราก็มาเบิ่งย่างหมูเลยเนาะค่ะ ก็สิมืดๆ แน่จังน้อยเนาะค่ะเนาะ นี่ นี่ค่ะ โอ้ แน่นอนเลยว่ะ เปิดฝาให้ดูหน่อยค่ะ พ่อน้องบุญ มันจะเลี้ยงอยู่ นี่ค่ะ ย่างหมูนะคะ นี่ แจ้งดีด้วย ค่ะ เดี๋ยวไปเบิ่งตอนสุกกันเนาะจ้ะ นี่หมูย่างของเราได้แล้วนะคะ เดี๋ยวเราไปหั่นกันเลยจ้า พ่อกับลูกเพิ่นสิหั่นนำกันเนาะค่ะ เอาให้พ่อหั่นไหมลูก เดี๋ยวบังสิ น้องวุ้นออกมาลูก เออ จานบ่ใส่บ่ จานบ่ใส่ได้เบิด มันสิบ่ มันสิบ่ เสร็จเรียบร้อยแล้วนะคะ กำลังหั่นจ้ะ หมูย่าง เดี๋ยวให้พ่อน้องวุ้นหั่น แกะออกแล้วหัดย่างดีๆ แล้วลูก มันจังกรอบตลอด ไม่กี่ตัว นั่นดี เอาไป เอาไป ได้เดี๋ยว นี่นะคะ หน้าตาหมูย่างของเรานะคะ นี่ เดี๋ยวรอให้พ่อน้องวุ้นหั่นเสร็จเนาะค่ะเนาะ เดี๋ยวแม่น้องวุ้นจะให้เบิ่งเนาะค่ะเนาะ นี่ค่ะ ย่างหมูของแม่น้องวุ้นก็เสร็จแล้วเนาะค่ะเนาะ นี่สำหรับกับข้าวของเฮามื้อนี้เนาะค่ะ ก็มีย่างหมูแล้วก็ตำบักถั่วแล้วก็ปิ้งปลาอีหื้อเนาะค่ะเนาะ นี่จ้ะ สำหรับคลิปนี้เนาะค่ะเนาะ จ้า สำหรับคลิปนี้ก็เรียบร้อยแล้วเนาะค่ะ กับข้าวของเฮาก็มีย่างหมู ปิ้งปลาแห้งปลาอีหื้อแล้วก็ตำบักถั่วเนาะค่ะเนาะ สำหรับคลิปนี้ก็บ่มีหยังหลายจ้า แม่น้องวุ้นมาเฮ็ดกับข้าวตอนเย็นให้เบิ่งเนาะค่ะเนาะ เดี๋ยวไปกินนำกันเลยเนาะค่ะเนาะ สำหรับคลิปนี้แม่น้องวุ้นก็ลาไปก่อนเด้อค่ะ อย่าลืมเด้อค่ะ ฝากกดไลค์ กดแชร์ กดกระดิ่ง กดซับสไครบ์ให้ช่องน้องวุ้นพากินพาเที่ยวด้วยนะคะ สำหรับคลิปนี้ลาไปก่อนค่ะ สวัสดีค่ะ เจอกันใหม่คลิปหน้าจ้า